안녕하세요, 테드뷰트입니다. 이번 시간에는 뭐 리뷰까지는 아니더라도 제가 구매한 키보드에 대해서 같이 한번 이야기를 나눠보려고 합니다. 그리고 이 영상에도 이벤트가 있습니다. 이 영상에서 이벤트 상품부터 요거예요. 요거 폴알로 알루미늄 키보드. 이거 제가 두 대가 있었죠, 그죠? 한 대는 지난번에 반닥불가님께서 추첨되셔가지고 우리 행운의 사나이 반닥불가님께서 가져가셨고, 요거는 이제 샴페인 골드 색깔입니다. 요 샴페인 골드 색깔, 몬스타기에서 나온 위케포. 그래, 이게 키감이고 이게 키소리지. 그지, 아름답잖아요, 그죠? 이 기성품 키보드를 제 돈을 주고 사본 적이 없어요. 한 번도 완성품을 사본 적이 없습니다. 커스텀 키보드라고 불리는데, 뭐 지금 그 경계가 많이 희미해졌지만, 하여튼 저는 QMK의 60%를 쓰겠다라고 해서, 당시에는 이제 QMK를 달고 나오는 기성품 자체가 없었기 때문에, 그렇게 이제 60%를 만들고 치다 보니까 제가 느껴지는 게 뭐였냐면은, 팜리스트라는 것 자체가 제가 일하는 직업이 너무 안 맞는 거예요. 왜냐면 저는 밑에다가 이렇게 도면을 쭉 깔고, 이렇게 해서 작업을 하기 때문에 계속 키보드 이렇게 치워가지고 막 움직이고 해야 되는데, 일단 알루미늄으로 되어 있는 키보드 자체가 무겁기도 하고, 그리고 이거 치우고 팜리스트도 치워야지 도면이 보인다, 요 자체도 별로 그렇게 썩 만족스러운 경험은 아니었습니다. 그래서 2018년도에 처음으로 세상에 로우 프로파일 스위치라는 게 나와요. 카일이랑 체리사에서 거의 동시에 발표를 했는데, 그때 로우 프로파일 스위치가 나왔다는 걸 알고 그때부터 계속 이제 멀쩡한 60% 키보드가 나와라, 로우 프로파일로 나와라 하고 기다리고 있었습니다. 그러다가 이제 못 참고 결국 안 나오나 싶어가지고, 뭐 제 취향도 가면 갈수록 특이해지고 하니까 이제 이렇게 제가 뭐60% 키보드를 만드는 때까지 왔었어요. 로우 프로파일로. 이 다음 과제가 이제 무선만 정복하면 되겠다라는 거였는데, 무선을 만들려고 하니까 그 ZMK, QMK를 버리고 ZMK의 나이스 나노? 그거 달아가지고 만들어야 되는데, 그랬는데, 이제, 최근에 찾아봤죠. 최근에 이제 60%짜리 로우 프로파일 키보드, 무선, QMK 이런 거 돼 있는 게 있을까 봤더니만은, 요게 나온 거예요. 그래서, 심지어 이제 이거 한 1년 전쯤에 나온 것 같더라고요. 그래서 이 키보드를 사게 됐습니다. 로우 프로파일 키보드예요. 무선이고, 뭐 별도의 동글은 없어서 그 2.4G, 그거는 되지는 않지만, 블루투스가 되고, 유선도 되고, 전 사실 뭐 블루투스만 되면 되기 때문에 괜찮았고, 그 다음에 이 윈도우 모드, 그리고 맥 모드, 이거 전환할 수 있는 거. 요건데, 단순히 뭐 로우 프로파일 무선 60%다 해서 그치는 게 아니라, 얘는 이제 QMK, 비아를 지원을 하는 그런 키보드입니다. 이제 세상이 이제 그렇게 바뀌었어요. 그래서 더 이상은 이제 제가 자작을 할 필요가 없죠. 그래, 안 배우길 잘했어. 기다리면 나오는데 뭐 그런 생각들도 좀 했습니다. 7년이라는 시간 동안을 참아서 결국 구매한 게 요건데, 이 키보드를 구매한 이유에 대해서 한번 말씀드려 볼까 해요. 원래 로우 프로파일 시장은 몇 년 전부터 누피, 이것도 누피 거긴 한데, 누피가 꽉 잡고 있죠, 그죠? 루피. 그리고 키감적인 측면에서는 로프리라고 읽겠죠? 예, 로프리. 근데 제가 왜 그 유명한, 지금은 대세로 자리 잡고 있는 누피나 로프리, 얘네들 다 놔두고, 좋은 거 다 놔두고 왜 이걸 샀을까? 그거는 바로 얘가 멀쩡한 60%이기 때문에 그래요. 맨 먼저 말씀드려야 될 게 뭐냐면, 이 우십. 이거 보시면 아실 수 있을 텐데, 우십이 1류짜리예요. 그죠? 52 1류. 이거 어떻게 치지? 저 같은 경우는 쉬프트를 요 면 전체로 이렇게 눕혀서 쳐요. 눕혀서 이쯤에다가 이렇게 콕 찍어서 치는 편이 아닙니다. 이렇게 눌러서 쳐요. 근데 한 가지 우리 키붕이 형님들이라면 눈치를 좀 채셔야 되는데, 뭐냐면, 50은 원래 2.75U, 2.75칸 짜리인 녀석인데 어떻게 여기다가 3류 3칸을 박았지? 라는 겁니다. 쉬프트랑 위로 가는 화살표랑 딜리트 키까지 이렇게 3개를 넣었잖아요. 그죠? 이게 보니까 이 자십이 2U짜리야. 전체적으로 0.25칸씩, 4분의 1칸씩 왼쪽으로 이렇게 밀었다는 겁니다. 밀었기 때문에 잘 보시면 여기가 원래는 2.75칸이 비어 있어야 되는데 3칸이 비게 되는 거죠. 그래서 하나 이렇게 넣을 수가 있었다. 이렇게 되면 문제점이 뭐냐면 스태거링이 달라집니다. 보시면 숫자 1이랑 Q는 반 칸 차이가 나요. 그죠? 반 칸 삐뚤어져 있습니다. 그리고 Q랑 A는 4분의 1칸 떨어져 있어요. 그죠? 그리고 A랑 Z가, 이 키보드가 이게 문제인데, 원래대로라면 반칸이 어긋나 있어야 되는데, 얘 같은 경우는 4분의 1칸이 어긋나 있습니다. 저는 그게 좀 거슬리더라고요. 1이랑 Q는 반칸,
그리고 Q랑 A는 4분의 1칸, 그리고 A랑 Z는 반칸. 이렇게 스태거링이 들어가 있죠. 그죠? 보통의 키보드라면 다 이렇게 돼 있습니다. 1이랑 Q는 반칸 틀어져 있어야 되고, Q랑 A는 4분의 1칸, A랑 Z는 반칸. 요거예요. 반칸, 4분의 1칸, 반칸. 얘도 보면 반칸, 4분의 1칸, 반칸. 정상이죠. 그죠? 근데 누피 에어 60, V2, V1이든 V2든 같은 경우에는 여기를 3칸을 만들기 위해서 여기를 반칸, 4분의 1칸 하고 반칸이 아닌 4분의 1칸 차이를 줬다. 우리가 저 키보드 하나만 칠 거면 모르겠는데 키보드를 막 여러 개 번갈아 가면서 치기 때문에 좀 오타를 유발하거나 아니면 좀 덜 익숙해지겠다라고 하는 그런 좀 우려가 있었습니다. 사실 되게 중요한 건 아니에요. 그래서 일단 요건 걸렀어요. 누피 에어 60의 V2 쟤는 걸렀고, 그러면 또 다른 분이 이렇게 말씀하시겠죠. 야, 아니야. 누피 에어 60 H2가 있어. 그거는 얘랑 배열이 똑같이 생겼어. 라고 해서 이제 P 에어 60 H 요겁니다. 요거. 50 멀쩡해요. 그죠? 스태거링도 멀쩡하고 반 4분의 1 반 이렇게 잘 돼 있으니까 얘는 이제 스태거링은 멀쩡한데 50도 멀쩡하고 하단 배열도 표준이죠. 그죠? 다 멀쩡한데 얘는 자석축이에요. QMK는 자석축에 대응되지 않죠. 그죠? 그래서 얘는 QMK가 안 쓰였을 거고, 아니나 다를까 보니까 이제 독자적인 프로그램이 쓰였어요. 이 키매핑은 그 여러 가지 함수들 있잖아요. 그죠? 여러 가지 기능들. 그런 것들을 어디까지 지원을 해줄지, 어디까지 우리가 익숙한 QMK 비야 이쪽에 대응될지, 어느 정도 부합할지 찍어 먹어봐야 아는데, 찍어 먹어보기에는 가격이 엄청나게 비쌌습니다. 사실 얘도 지금 제가 좀 살짝 싸게 사서 한 7만 5천 원 정도에 샀는데, 그런데 쟤는 뭐 10몇만 원이 넘어? 야, 그거는 조금 이제 좀 심리적으로 저항이 생겼는데, 결정적으로 얘 보면 LED가 남쪽에 위치하고 있습니다. 남쪽, 나랑 가까운 쪽. 그죠? 우리가 이제 요거는 옛날 키보드 하셨던 분들 기준으로 얘기하자면 MX 기어 스위치에서는 정방향이라고 알려져 있는 그거고, 그 위치에 LED가 들어와요. 디자인 하신 분이 무슨 생각이었는지 모르겠지만, 우리가 이 정방향, 이 남쪽 LED를 좋아하는 건 진짜 LED가 남쪽에 있어서 좋아하는 게 아니죠. 그죠? 이 스위치가 정방향으로 있지 않으면 우리가 좋아하는 낮고 예쁜 키캡들을 쓸 수가 없기 때문에 정방향 키보드를 좋아하는 겁니다. 근데 이 키보드 디자인한 사람은 지금 남쪽 LED를 우리가 좋아해서 쓰는 줄 아는 것 같아요. 로우 프로파일 스위치는 굳이 저럴 필요가 없는데, 그죠? 그래가지고 저것 때문에 또 걸렀습니다. 누피는 이렇게 해서 통으로 걸렀고, 그 다음에 로프리는 일단 60% 배열이 없는 것 같고요. 검색해 보니까 안 나오고, 그리고 근데 걔는 결정적으로 문제가 뭐였냐면 60%가 없는 것도 문제였어요. 없는 것도 문제였지만 키매핑이 안 된다는 걸로 알고 있습니다. 그것 때문에 걸렀죠. 그래서 제가 고른 게 요거예요. 물론 이것도 제 마음에 100% 드는 배열은 아닙니다. 뭐 배열적인 문제로 얘기하자면 저는 요 백스페이스가 쪼개졌으면 좋겠고요. 그리고 이 시프트도 제가 뭐 멀쩡한 시프트 좋아한다고 했지만 풀 사이즈 2.75보다 저는 1.75랑 1로 쪼개져 있는 걸 더 선호합니다. 왜냐면은 이 60%짜리 키보드는 키 한 개가 아깝기 때문에, 그죠? 요것도 좀 쪼개졌으면 좋겠는데 안 쪼개는 게 좀 아쉬워. 이걸 쪼개면 스텝1도 하나 덜 쓸 수 있는 그런 상황이 되거든요. 근데 그건 일반 높이에서 얘기고, 아 맞다, 그리고 이거 스페이스바도 좀 너무 길죠? 이게 6.25입니다. 다른 애들보다 특별히 더 긴 건 아니에요. 이게 일반적인 사이즈인 건데, 저는 이제 우리나라 사람은 한글, 한영 전화면 보통 요점 어딘가로 많이 하기 때문에 매번 엄지가 이렇게 꺾여서 들어가는 것보다는 요거처럼 살짝 스페이스바가 짧아지면서 여기에 키 한 개를 좀 더 만들어 줬으면, 뭐 이왕이면 양쪽으로 이렇게 딱 요거처럼 1류씩 만들어 줬으면 진짜 완벽하지 않았을까, 한국인이 쓰기에도 진짜 완벽하지 않았을까 라고 하는 그런 생각이 듭니다. 정리하자면 제가 이제 이 키보드를 고른 이유는 그거예요. 로우 프로파일, 무선, 60% 키보드, 그리고 자유로운 키매핑. 그리고 여담으로 이 스태거링 얘기를 마저 하자면, 지금 제가 이 키보드는 카일 촉 V1이에요. 이 스텝이랑 이 키캡이 카일에서 오피셜이라고 해야 되나? 아니면 레퍼런스라고 해야 되나? 카일에서 직접 만든 키캡이랑 카일에서 직접 만든 스텝이래요. 이 키캡이 특이한 게 1.75짜리 키캡이 없습니다. 이 캡슐락이 1.75죠, 대표적으로. 그죠? 1.75인데 얘를 2U짜리로 만듭니다. 2U. 그래가지고 그래서 초기에 급하게 이 카일의 레퍼런스 키캡을 써가지고서는 만든 키보드, 지금 화면에 보신 이런 것들 보면은 캡슐락 사이즈가 2U예요. 그러니까 얘도 보면 스태거링이 좀 마탱이 가 있죠. 그죠? 그래서 보면 1이랑 Q랑 반칸 차이 나고, Q랑 A랑도 반칸 차이, A랑 Z도 반칸 차이. 얘는 다 반입니다. 원래대로라면 Q랑 A는
4분의 1칸 차이 나는 게 표준이에요. 그죠? 캡슐락이 2U짜리고 그래서 캡슐락이 1.75에서 0.25칸 4분의 1칸 더해져가지고 2U짜리가 되다 보니까 엔터도 2U가 된 거죠. 그죠? 좌십이 2.5U로 커졌고요. 그리고 우십도 2.5U 사이즈입니다. 얘는 좀 반 쪼개가지고 1.5U랑 1로 해놨는데 어떻게 보면 좀 영리한 판단이라고 할 수가 있는 게 좀 디자인적인 일관성이 있다고 해야 되나? 그렇지 않겠어요. 그죠? 뭐 어쨌든 바퀴를 재발명할 필요는 없기 때문에 저도 뭐 QMK를 달고 나온 기성품 키보드가 없었던 시절이라 자작을 했던 거였지 이거 이제 있으니까는 뭐 더 이상 그럴 필요가 없죠. 이 키보드를 구매하실 분들에게 참고가 되고자 말씀을 드려보자면 좀 살짝 요것도 뭐 옵션질이 있어요. 그래서 최하옵은 단색 LED 모델이고요. 흰색 화이트 나오는 거. 단색 LED 모델이 제일 싼데 문제가 뭐냐면 걔는 핫스왑이 안 됩니다. 그 윗급이 이제 RGB LED 모델인데 RGB LED 모델에서도 핫스왑이 안 되는 중옵 있고요. 핫스왑이 되는 상옵이 있습니다. 짧게 정리해서 말씀드리자면 핫스왑을 쓸 거면 무조건 상옵으로만 가야 된다 라고 하는 좀 치사한 금 나누기 그런 게 좀 있습니다. 제가 로우 프로파일 기성품들을 사실 몇 번 만져보긴 했었는데 하나같이 다 키압이 높아요. 써있는 숫자보다도 체감상으로 좀 더 높은 느낌이 들었습니다. 아마 좀 트래블이 짧아서 그런 게 있는 것 같았어요. 좀 저는 뭘 예상을 했냐면 나는 분명히 이 스위치를 다 뜯어가지고 원하는 키감, 원하는 키압을 찾을 것으로 예상이 됐기 때문에 핫스왑이면 좋겠다라고 했고 쿠팡 기준으로 한 13만 원 정도 해요. 핫스왑 되는 모델이. 근데 그건 적축 얘기고 쿠팡에 7만 8천 원 정도에다가 뭐 쿠폰 매겨가지고 한 7만 5천 원 정도에 샀는데 이 갈축 있죠? 이 갈축은 좀 인기가 없나 봐요. 그래서 핫스왑 때는 상옵인데 갈축이라는 이유만으로 그 친구들은 7만 8천 원 정도에 물건 올려놨더라고요. 그래서 저는 그거를 산 거예요. 딱히 좋아하진 않지만 하여튼 그래도 갈축으로 구매를 했습니다. 제가 로우 프로파일을 좀 이제 만들어 보고 써보고 하다가 보니까 제가 요거는 청, 적, 갈 세 가지를 만들었어요. 근데 로우 프로파일을 만들어 보다 보니까 이 트래블이 짧아서 있죠. 리니어로 좀 만족스러운 키감을 얻기에는 좀 뭔가 느낌이 이상해요. 이게 짧으니까 좀 치담한 느낌 같은 게 있거든요. 그래서 평소 내가 쓰던 키압보다 좀 더 내려야 됩니다. 좀 더 소프트한 걸로 가야 돼요. 그래서 얘는 지금 촉 스프링은 25g짜리 스프링이 쓰였습니다. 25g. 25g 쓰는데 노브는 저는 35g짜리 쓰거든요. 근데 요게 비슷비슷해요. 요게 30g짜리 스프링을 꼈더니 되게 좀 손이 답답한 느낌이 들더라고요. 그러니까 로우 프로파일은 좀 본인의 기준이 달라지게 됩니다. 그래서 이제 키압을 막 미친 듯이 떨어뜨리다 보니까 제가 드는 생각이 로우 프로파일은 오히려 텍타일이 맞는 건가라는 생각이 들기도 했어요. 왜냐면 우리 노트북 키보드 이런 것도 보면은 트래블이 굉장히 짧잖아요. 그죠? 얘는 1.2mm 정도 되나? 1mm 되나? 그런 애들인데 이런 애들은 다 하나같이 구분감이 빡센 그런 텍타일 계열이란 말이죠. 굳이 치자면 하여튼 뭐 트래블 짧은 랩탑 키보드가 리니어라고 생각해 보시면 굉장히 이상할 거예요. 그죠? 그래가지고 그래 이 트래블이 짧으니까 오히려 텍타일이 더 맞을 수도 있겠다라는 생각에 그래 그럼 갈축 한번 가볼까 해가지고 왔어요. 그래서 갈축을 그래도 뭐 핫스왑 샀으니까 정 안 되면은 다 리니어로 갈아치워야지라고 하면서 산 게 이 스위치입니다. 일단 요 키보드는 좀 타건감은 좀 깔끔하게 포기를 했다. 애초에 로우 프로파일 키보드라서 타건감 자체를 크게 그렇게 제가 기대를 하지 않았습니다. 그리고 오직 이제 업무력만을 생각을 했는데 저는 뭐 예쁘고 뭐 신미적이고 멋진 기믹 뭐 RGB 라이트 막 이런 거 심지어 뭐 키감까지도 저는 전혀 중요하게 생각하지를 않아요. 그냥 실무에서 얼마나 나한테 도움을 줄 것인가, 얼마나 내 손에 맞을 것인가 이제 그런 거에 보통 초점을 둡니다. 역시 예상대로 이제 순정 상태에서의 갈축은 이 키압이 제가 생각한 것보다 높았어요. 그대로는 못 쓰겠더라고요. 그래서 나중에 좀 스프링도 좀 바꾸고 했는데 스프링도 좀 찰찰거립니다. 특히 좀 찰찰거리는데 뭐 윤활이 되어 있는 것 같지는 않아 보입니다. 그리고 찰찰거리는 것보다 더 문제가 뭐냐면 스테빌이 아마 좀 하판 쪽에 안 뜯어봤지만 그쪽이 좀 닿는지 어쩌는지 모르겠는데 박수 치는 소리가 납니다. 이렇게. 스테빌이 있는 키들은 다 박수를 치고 있어요. 일부러 세게 누르는 게 아니에요. 그래서 뭐 한 문장이나 뭐 한 문단 친 다음에 줄바꿈 탁 하면은 뭔가 박수를 치면서 마무리하는 그런
그런 느낌도 좀 들고요. 그리고 얘는 누피와는 다르게 폼떡이라고 하는 일말의 성의도 보여주지 않은 그런 키보드입니다. 그래서 폼떡이 아니라서 이 작은 사이즈 통 자체가 작기 때문에 통 울림이 작게 들리긴 하지만 없는 건 아닙니다. 분명히 이게 죽일 수 있는 통 울림 같은 것들이 포함이 되어 있어요. 그래서 누군가가 저한테 이제 막 제 키보드 와 이거 뭐야 새로운 거야 한번 쳐보자 하면서 막 치다가 네 키보드는 작은 키보드인데도 왜 이렇게 시끄럽냐라고 물어본다면 나 사실 클래키 좋아하는데 나 고인물이라서 노폰 빌드로 돌아온 건데 나 홈떡 질려서 안 쓰는데 뭐 이제 이런 식으로 억지로 이제 이악 물고 쉴드를 쳐야 하는 이제 그런 상황이 올 수도 있겠습니다. 갈축 자체의 지저분한 소리 더하기 제가 이거 키압을 떨어뜨린다고 스프링을 좀 잘라서 넣었어요. 스프링 잘라 넣었는데 이 게이트론 로우 프로파일 키보드 스위치가 좋은 게 뭐냐면 우리 일반적인 스위치 있죠. 일반 높이의 스위치에 쓰이는 그 스프링이랑 직경이 똑같아가지고 이 스프링을 그대로 쓸 수 있다라고 하는 그런 얘기를 제가 이제 검색을 해서 알게 됐습니다. 그래가지고 그냥 넣어봤더니 놀랍게도 저소음 스위치처럼 변하는 거예요. 저소음 갈축 리니어에도 넣어봤더니 저소음 리니어가 되더라고요. 좋게 말하면 이제 그런 거지만 이게 살짝 이 스프링이 이제 많이 감겨 있다 보니까 좀 스프링이 길다 보니까 이게 좀 눌려지면서 바닥을 온전히 못 치는 게 아닌가라고 하는 생각이 들었습니다. 이게 이 스위치를 넣고 그냥 원래 순정 스위치 넣은 다음에 이렇게 눌러가지고 비교해 보면 그 높이 차이를 알 수는 없어요. 눈으로는 보이지 않습니다. 정말 절묘하게 이 스위치가 다 구겨지면서 바닥 치는 걸 좀 방해하는 게 아닌가 라는 생각이 들었습니다. 그래서 되게 신기하게도 요걸 일반적인 스프링 있죠? 얘도 뭐 그렇게 롱프링은 아닌데 이거를 이제 쓰면 저소음화가 돼요. 사무실에서 조용하게 칠 수 있는 그런 스위치가 되는데 그래도 좀 바닥 치는 게 좋잖아요. 그죠? 바닥 치는 그 깔끔한 맛을 느끼고 싶으니까 시작 부분에 3바퀴 정도 감겨 있는 거 있죠? 이렇게 촘촘하게 감겨 있는 거. 그 부분만을 제가 이제 니퍼로 잘랐죠. 잘라가지고 넣은 게 지금 요거예요. 넣었더니 키압은 아주 적당하고요. 그리고 얘가 이제 구분감도 더 클리어해졌습니다. 원래 이 갈축 같은 애들 스프링을 좀 저압으로 내려서 쓰면 구분감이 그때부터 좀 확실하게 많이 생기죠. 그죠? 근데 이제 요 상태까지도 왔는데 중간에 제가 그래도 역시 난 리니어지 하면서 요거를 샀어요. 그래서 카우베리 스위치라고 얘가 이제 롱폴이 쓰이면서 좀 더 소키한 소리 난다. 그놈의 소키. 이게 보면 45라 써 있어요. 그죠? 저는 알고 있단 말이에요. 이 숫자보다 실제로 더 높은 키압으로 다가올 것이라는 것을 알고 있었는데도 불구하고 다른 사람들 리뷰 보니까 써 있는 것보다 훨씬 적은 힘이 든다라는 의견들이 좀 있어가지고 반신반의하면서 샀죠. 샀는데 아니나 다를까 전혀 약한 스위치가 아니었어요. 그 순정 적축 여기 하나 순정 적축 달려 있는데 이 순정 적축보다는 그래도 약했지만 얘는 저랑 안 맞는 것 같아요. 그래서 제가 요거 말고 차라리 알로에라고 있습니다. 알로에. 이건 45g인데 그 알로에는 37g이거든요. 그걸 샀었어야 되지 않나. 중고나라에다가 지금 알로에 스위치를 키보드 알림을 걸어놨어요. 근데 그 스위치가 막 새 걸로 사면 5만 원이 넘어서 키보드가 7만 원짜리인데 그걸 5만 원 주고 산다? 그건 좀 아닌 것 같고. 어쨌든 일단 좀 갈축으로 조금 버텨보려고 합니다. 뭐 다 필요 없고 키감이고 나발이고 저는 키매핑이 되는 60% 키보드 저는 그게 최우선이기 때문에 이 키보드는 반쪽짜리 비아도 아닙니다. 잘 돼요 다. 그래서 온전한 비아를 그대로 쓸 수 있다는 것 자체가 너무 저한테는 축복이고 너무 마음에 들었습니다. 다만 얘는 레이어가 5장밖에 안 돼요. 5장인데 0, 1, 2, 3, 4 이렇게 있거든요. 0, 1, 2, 3, 4 이렇게 있는데 아니다. 0, 1은 윈도우, 2, 3은 맥, 그리고 5번은 공유하는 거. 그래서 쓸 수 있는 레이어 수가 거의 뭐 널널하지가 않아요. 빡빡합니다. 저는 근데 원래 이 노브를 쓰다 보니까 노브는 레이어가 뭐 얘는 2장짜리인데 거의 제가 뭐 실제로 타건하는 뭐 그런 애들 특수 기능들 빼고 뭐 RGB라든지 뭐 그런 특수 기능들 그런 거나 뭐 3번째 장에 넣어져 있지 대부분은 그냥 2장이면 충분하거든요. 기본 레이어랑 FN 레이어 하나 거기다 다 꾸겨 넣을 수가 있기 때문에 저는 뭐 얘도 요거 적응하듯이 얘도 충분히 적응이 가능했고 저는 그렇게 부족하다고 생각을 하지 않습니다. 근데 이제 그 여러 가지 저보다 훨씬 더 빡세게 쓰시는 분들은 레이어 장수가 녹록지 않다라는 거 그거를 이제 유명해 주셨으면 좋겠고요.
그리고 여기는 윈 맥 스위치 있죠? 요게 기본 레이어, 디폴트 레이어를 어떤 걸로 할래? 라고 하는 거예요. 나는 맥을 아예 안 쓰는데 싶으면은 그 5장의 레이어를 싹 날린 다음에 처음부터 싹 그냥 하나의 윈도우 모드만을 위해서 5장의 레이어를 쓰실 수도 있는 거고, 나는 맥만 써 하면 또 반대로 그렇게 5장의 레이어를 전부 다 맥용으로만 쓰실 수도 있는 거기 때문에 이 스위치는 굳이 꼭 윈 맥이라기보다는 다양한 용도로 활용하실 수도 있겠습니다. 어쨌든 이게 그 디폴트 레이어를 전환하는 스위치라는 거를 알고 계시면 되겠어요. 그리고 키캡. 이 키캡이 이거 뭐 이중사출 PBT 키캡이다, 좋은 거다. 뭐 PBT 다들 좋아하니까 뭐 거기까지는 알겠는데 왜 이거는 이중사출까지 했으면서 투각 키캡이 아닌지가 조금 이해가 안 됐습니다. 왜냐면 이 스위치는 LED가 멀쩡하게 북쪽을 향해 있는 나랑 먼 쪽, 위쪽에서 켜지는 그런 스위치란 말이죠. 이렇게 돼버리면 여기 기껏 달아놓은 RGB가 그냥 한낱 장식품이 되어버리는 거잖아요. 그죠? 홈페이지 가보니까는 ABS로 되어 있는 이중사출 투각 키캡을 별도로 팔더라고요. 그리고 얘는 K9 프로인데 얘가 말고 이제 요즘 최신으로 나오는 그런 이 키보드에서는 그 키캡이 기본적으로 달려 나오는 걸로 확인이 되었습니다. 그리고 옵션지를 할 거면 차라리 그런 걸 옵션지를 했으면 좋았을 텐데, 그죠? 하지만 전 투각 키캡을 필요로 하고 좋아를 하기 때문에 그 키캡은 별도로 구매를 해봤어요. 아직 배송이 오지는 않았는데. 이 스테빌, 이 박수 치는 소리 이거 어떡하지? 요것도 잡아야 되고, 이거 뭐 또 스위치 소리 또 지저분하니까 윤활 같은 것도 좀 해봐야 될 것 같고, 그래서 어떡하지? 당분간 좀 뭐 요거 이것저것 또 건드려 본다고 삽질 같은 것들을 좀 더 해야 될 것 같다라는 생각이 듭니다. 뭐 어쨌든 뭐 결론을 내자면 다른 분들에게 추천드리고 싶은 키보드는 아니에요. 근데 여러분들이 만약에 무선 로우 프로파일 멀쩡한 60% 자유로운 키매핑 원하신다면 제일 저렴하게 만날 수 있는 모델이 얘 아닐까라고 하는 생각입니다. 78,000원. 몰라요. 지금도 쿠팡에서 그렇게 떠 있는지 모르겠는데 하여튼 저는 그래서 요걸 산 걸 후회하지 않고, 애초에 키감에 대한 큰 기대도 없었기 때문에 뭐 원래 이렇지 뭐. 근데 생각보다 갈축이 은근히 나쁘지가 않네. 확실히 로우 프로파일에는 갈축이 은근히 나쁘지가 않아요. 타건 소리 비교 한번 이 상태 그대로 들려드릴게요. 같은 위치에 키보드를 놓고. 얘가 제일 시끄럽습니다. 몰라, 마이크로 들리기에 따라서는 얘가 좀 더 또렷하게 들릴 수 있을 것 같긴 한데 얘가 피치가 높아서 그렇지 얘는 좀 촉촉한 소리가 나고 듣기에 아름다운 소리가 나요. 그렇습니다. 이 키보드를 구매하고서 느껴지는 이런저런 얘기들을 한번 나눠봤고요. 개인적으로는 전혀 후회 없는 키보드입니다. 자, 하여튼 오늘 제 영상은 여기까지입니다. 주저리 말도 많았는데 아마 편집으로 다 많이 걷어내겠죠, 그죠? 자, 어쨌든 제 영상은 여기까지고 다음 시간에 진짜로 갤럭시 100 들고 찾아오겠습니다. 여러분들 댓글로 이벤트 참여 많이 해주시고 다음 영상에서 뵙겠습니다. 감사합니다. 안녕. 테레비트